హలో గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ తెలుగు మోటో అడ్వెంచర్స్. ముందుగా అందరికీ గుడ్ మార్నింగ్. ఈరోజు అయితే నేను హైదరాబాద్కి రిటర్న్ అయిపోతున్నాను, మా ఊరు నుంచి, తెనాలి నుంచి. నేను నాగార్జున సాగర్ వెళ్ళి అక్కడ ఎత్తిపోతల వాటర్ ఫాల్స్ కూడా ఉంది. ఆ నాగార్జున సాగర్ డ్యామ్ ఒకటి, ఎత్తిపోతల వాటర్ ఫాల్స్ ఒకటి చూసుకొని నేను హైదరాబాద్ రిటర్న్ వెళ్ళిపోతాను అనమాట. ఈ ముందు కనిపించేది మా కారే, మా డాడీ వాళ్ళు ఉన్నారు కార్లో. వాళ్ళు హైదరాబాద్ వెళ్ళిపోతారు డైరెక్ట్. నేను ఇటు నాగార్జున సాగర్ వెళ్ళిపోతాను అనమాట. ఈరోజు మన రైడ్ డిస్టెన్స్ వచ్చేసి 400 కిలోమీటర్స్ ఉంది. నేనైతే మా ఊరు నుంచి వెళ్ళిపోతున్నాను. ఈ 3 days బాగా ఎంజాయ్ చేశాను అనమాట, బీచ్లని అవి ఇవి మొత్తం. తెనాలి నుంచి నాగార్జున సాగర్కి 175 ఉంది. మళ్ళీ అక్కడ వాటర్ ఫాల్స్ వెళ్ళాలి. వాటర్ ఫాల్స్కి వెళ్ళిన తర్వాత మళ్ళీ నాగార్జున సాగర్ నుంచి హైదరాబాద్ కేపీహెచ్బికి 180 ఉంది. ఇంకా ఆల్మోస్ట్ 400 కిలోమీటర్స్ అన్నమాట. ఇంకా ఈరోజు నేను ఈ రైడ్ చేసేది వచ్చేసి గుంటూరు వస్తుంది. గుంటూరు తర్వాత సత్తెనపల్లి, తర్వాత పిడుగురాళ్ళ, తర్వాత నడికూడు, మాచర్ల, నాగార్జున సాగర్ డ్యామ్, ఆ తర్వాత హైదరాబాద్. ఇప్పుడు నేను రైడ్ చేస్తున్న హైవే వచ్చేసి NH16 అన్నమాట. విజయవాడ టు చెన్నై బైపాస్. ఇదేంటంటే గుంటూరు లోపల నుంచి కాకుండా అవుటర్ నుంచి తీసుకెళ్తుంది ఈ హైవే. అంటే గుంటూరు ట్రాఫిక్ లేకుండా, అందుకు అవుటర్ నుంచి వెళ్తాను అన్నమాట. రోడ్ అయితే హైవే అయితే చాలా బాగుంది. 6 lane రోడ్, చాలా బాగుంది. నేనైతే జస్ట్ ఇప్పుడే సత్తెనపల్లి కూడా క్రాస్ చేస్తాను. నా బ్రేక్ఫాస్ట్ కూడా సత్తెనపల్లిలో చేస్తాను అనమాట. ఇంకా నాగార్జున సాగర్ డ్యామ్ దగ్గరికి 108 కిలోమీటర్స్ ఉంది. ఇంకా నెక్స్ట్ వచ్చేసి పిడుగురాళ్ళ, ఆ తర్వాత కొంచెం దూరం అయిన తర్వాత మాచర్ల, తర్వాత నాగార్జున సాగర్. నేనైతే పిడుగురాళ్ళలో ఉన్నాను. పిచ్చ ట్రాఫిక్ అనమాట ఈ ట్రైన్ క్రాసింగ్ వల్ల. చాలాసేపటి నుంచి ఆపేశారు, ఇప్పుడే మూవ్ అయింది. ఇంకా డ్యామ్ దగ్గరికి అయితే 67 కిలోమీటర్స్ ఉంది. ఎండలు మాత్రం ఒక రేంజ్లో ఉన్నాయి ఆంధ్రప్రదేశ్లో. వేడి అసలు తట్టుకోలేకపోతున్నాం అన్నమాట, వేడి. రోడ్స్ కండిషన్ అయితే చూస్తున్నారు కదా ఎట్లా ఉన్నాయి. అసలుకి చిరాకు వచ్చేస్తుంది రోడ్లో నడిపి వస్తూ ఉన్నాయి అన్నమాట. మార్నింగ్ నుంచి 120 కిలోమీటర్స్ ఏమో వచ్చాను, 120 to 130 కిలోమీటర్స్ వచ్చాను. 3 hours పట్టింది నాకు రావడానికి. మొత్తం ఇట్లానే ఉన్నాయి రోడ్లు అయితే. ఇంకా నాకు 50 కిలోమీటర్స్ ఉంది డ్యామ్ వరకు. 1 hour 30 minutes చూపెడుతుంది. మరి రోడ్లు ఇంకెంత దారుణంగా ఉన్నాయో కానీ 50 కిలోమీటర్స్కి 1.5 hours చూపెడుతుంది. అసలు రోడ్లు ఉన్నాయో లేదో అక్కడ. చిరాకు వచ్చేస్తుంది. అది కాక ఈ రోడ్లో బస్సులు, లారీలు ఎక్కువ తిరుగుతున్నాయి బాగా. ఈ వీడియో చూసేవాళ్ళు ఎవరైనా ఉంటే నాగార్జున సాగర్కి వచ్చేటట్టయితే ఈ రోడ్లో మాత్రం రాకండి. నేను పిడుగురాల నుంచి మాచర్ల వెళ్ళే రోడ్డు ఇది. ఎవరు రాకండి అసలు. ఇంకా వేరే ఏదన్నా వే ఉంటే చూసుకొని వెళ్ళండి. ఈ రోడ్డుకి ఒక దండం పెట్టాలి. వరస్ట్ రోడ్ అన్నమాట.
టికెట్ అన్న ఎంత దూరం ఉంటుంది అన్న? 3 కిలోమీటర్. ఇప్పుడే టికెట్ అయితే తీసుకున్నాను. 10 రూపీస్ తీసుకున్నారు అనమాట. ఇది మొత్తం ఫారెస్ట్ లాగా ఉంది. ఇది కూడా అంటే నేను చెప్పడం మర్చిపోయాను. ఫస్ట్ నేను వాటర్ ఫాల్స్ దగ్గరికి వెళ్తున్నా, అందుకు టికెట్ అనమాట. మళ్ళీ నేను డ్యామ్ దగ్గరికి వెళ్ళడానికి మళ్ళీ వెనక్కి రావాలి. ఇలా 3 కిలోమీటర్స్ ఉంటుందంట. ఎత్తిపోతల వాటర్ ఫాల్స్ దగ్గరికి అయితే వెళ్తున్నాను. మొత్తం ఫారెస్టే అనుకుంటా. ఇది కూడా బోర్డులు ఉన్నాయి. మన నల్లమల్ల ఫారెస్ట్లో ఉన్నట్టే ఉన్నాయి బోర్డులు. నాకు తెలిసి అదే ఫారెస్ట్ అనుకుంటా. ఇది కూడా కంటిన్యూ. నేనైతే ఎత్తిపోతల వాటర్ ఫాల్స్ దగ్గరికి వచ్చాను. ఇక్కడ ఎంట్రీ టికెట్ అయితే మళ్ళీ 30 రూపీస్ తీసుకున్నారు. అడల్ట్ 30 అంట. స్టార్టింగ్లో బైక్ ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళు 10 రూపీస్ తీసుకున్నారు. ఇక్కడ వాటర్ ఫాల్స్ దగ్గర 30 రూపీస్ టికెట్. అయితే వచ్చేసాను. వాటర్ ఫాల్స్ అయితే చాలా బాగుంది. నేను ఎక్స్పెక్ట్ చేయలేదు ఎట్లా ఉంటుందని. అంటే అసలు నాకు తెలియని కూడా తెలియదు అనమాట. నేను వచ్చే ఆన్ ది వేలో గూగుల్ మ్యాప్స్లో ఫొటోస్ అవి చూసి వచ్చాను. అండ్ ఇది మొత్తం నాకు తెలిసి నల్లమల్ల ఫారెస్ట్ అనుకోండి. ఒకసారి చూడండి బ్యాక్ కెమెరాలో. నాగార్జున సాగర్ వచ్చిన వాళ్ళు మాత్రం తప్పకుండా విజిట్ చేయండి వాటర్ ఫాల్స్. ఇక్కడ మొత్తం ఇట్లా ఉందన్నమాట. అంటే కూర్చోడానికి పార్క్ లాగా మొత్తం చైర్స్ ఉన్నాయి. మంచి చాలాసేపు టైం స్పెండ్ చేయొచ్చు ఇక్కడ. మొత్తం చూసారు కదా, మొత్తం పార్క్ లాగా ఉంది, చైర్స్ ఉంది, అక్కడ మంచి కూర్చోవచ్చు. ప్రస్తుతానికి అయితే నేను ఒక్కడే ఉన్నాను, ఇంకెవ్వరు లేరు. ఇది ఎంట్రన్స్ అనమాట. బయట వచ్చేసరికి మనకి సోడాలు అవి కూడా అమ్ముతున్నారు. అంటే తాగడానికి తినడానికి కూడా అమ్ముతున్నారు. బాగుంటుంది. చాలాసేపు అయితే టైం స్పెండ్ చేయొచ్చు ఇక్కడ. కోతులు చూసారా ఎట్లా లేవీస్ మనిషి ఉంటుందో. ఈ పార్క్లో కోతులు కూడా తిరుగుతున్నాయి. అండ్ ఇక్కడ రెస్టారెంట్ కూడా ఉంది, హరిత రెస్టారెంట్ అంట. ఫుడ్కి కూడా నో ప్రాబ్లం. నేనైతే డ్యామ్ దగ్గరికి వెళ్తున్నా. మళ్ళీ రిటర్న్ వెళ్ళాలన్నమాట. ఒక 3 కిలోమీటర్స్ వెళ్తే మళ్ళీ డ్యామ్ రూట్లోకి వెళ్ళిపోతాం. వాటర్ ఫాల్స్ అయితే చాలా బాగుంది. అంటే ఇక్కడ ఏంటంటే మంచిగా అన్నీ ఉన్నాయి దాంట్లో. ఒక పార్క్ లాగా చేశారు దాన్ని. పార్క్ లాగా చేసి దాంట్లోనే మాల్ డ్రింక్స్ కానీ, ఫుడ్ కానీ, రెస్టారెంట్, కూర్చోవడానికి అంతా చాలా బాగుందన్నమాట.
డ్యామ్కి వచ్చిన వాళ్ళు మాత్రం తప్పకుండా విజిట్ చేయండి. ఇటు ఆంధ్ర సైడ్ స్టార్టింగ్లోనే ఉంది, ఈ ఫారెస్ట్ స్టార్టింగ్లోనే ఉంది ఇది వాటర్ ఫాల్స్. నేను ఫారెస్ట్లో కూడా ఎంటర్ అయిపోయాను. మొత్తం ఘాట్ రోడ్సే ఉన్నాయి. రోడ్డు అయితే మొత్తం వేస్తూనే ఉన్నారు, కొత్తగా వేస్తున్నారు అన్నమాట. రోడ్లు హైట్ పెంచుతున్నారు. అన్నీ రోడ్లు అన్నీ కొత్తగానే ఉన్నాయి డ్యామ్ దగ్గరికి వెళ్ళేటప్పుడు. డ్యామ్ దగ్గరికి అయితే వచ్చేసాను. చూసారా ఇంత పెద్దగా ఉంది ఏందో. మరి పైకి వెళ్ళొచ్చో లేదో అదంతా నాకు కరెక్ట్గా తెలియదు. ఎవరు నన్ను అడిగి, ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళు పోలీసులు ఎవరో ఒకళ్ళు ఉంటారు కదా, వాళ్ళని అడిగి చూస్తాను. మనం హైదరాబాద్ వెళ్ళాలంటే ఆ బ్రిడ్జ్ పైకి వెళ్ళాలన్నమాట. ఇంకా అదే బోర్డర్ అనుకోండి. ఇది ఆంధ్ర, ఇప్పుడు నేను ఉన్నది ఆంధ్ర, అవతల తెలంగాణ. వాటర్ అయితే ఉన్నాయి ఫుల్గా, గేట్లు అయితే ఓపెన్లో. డ్యామ్ పైకి వెళ్ళడానికి కూడా లేదంట. నేనైతే అక్కడ ఒక ఆంటీ చేపలు అమ్ముతుంది, అంటే కాల్చి అమ్ముతున్నారు. ఓ ఇది చూసారా, ఆంటీ చేపలు అమ్ముతుంది. ఆమెను అడిగితే ఆంటీ పంపించారు బాబు పైకి అనింది. ఇంత దూరం కష్టపడి వస్తే పైకి పంపించారా అనింది, ఒకటే మాట. సరే ఏముంది, కింద నేను చూసి తృప్తి పడి వెళ్ళిపోవడమే. కింద ఈ వాటర్ చూస్తుంటే గేట్లు ఓపెన్ చేశారు అనుకుంటా ఈరోజే. మరి నిన్న ఓపెన్ చేశారో ఈరోజు ఓపెన్ చేశారో. వాటర్ అయితే ఫుల్గానే ఉన్నాయి ఆ డ్యామ్ వరకు. ఒకసారి అటు వెళ్దాం. ఎవడని చూస్తే ఏమంటాడో, నేను చూడండి. అమ్మా, తెలుగు మోటో అడ్వెంచర్స్ అంటే ఇట్లాంటి అడ్వెంచర్స్ చేయాల్సిందే మరి. బాబు ఇంకొంచెం ముందుకెళ్తే మనం దాని లోపలికే. నేనున్నదైతే వ్యూ పాయింట్ అనుకుంటా. డ్యామ్ కూడా క్లియర్గా కనపడుతుంది. వాటర్ చూసారా, నేనైతే ఇంకొంచెం అట్లా వెళ్ళి చూస్తాను పైకి ఏమన్నా పంపిస్తారేమో అని ఎవరినన్నా అడుగుతాను. ఇంకెవరన్నా ఉంటే పంపిస్తే బెస్టే కదా మనకే. ఇంత దూరం వచ్చిన వాళ్ళు నాకు కొంచెం వెళ్తే అయిపోతుంది. ఎవరు నన్ను అడిగితే అయిపోతుంది. గేట్లు ఓపెన్ ఉంటే బాగుండేది. ఇది కూడా మొత్తం ఫారెస్టే. ఆ నల్లమల్ల ఫారెస్ట్ ఇటు ఉంటుంది అనుకుంటా. ఓ ఈ టర్నింగ్ చూడండి ఎట్లుందో.
టర్నింగ్స్ కూడా దారుణంగా ఉన్నాయి. అమ్మో, శ్రీశైలం నల్లమల్ల ఫారెస్ట్లో ఉన్నట్టు జర్నీ చేస్తున్నట్టు అనిపిస్తుంది నాకు. పక్కన డ్యామ్ పెట్టుకొని ఇట్లా ఈ ఘాట్ రోడ్లో వెళ్తుంటే. ముందు అబ్బాయిని అడుగుదాం. అని బ్రో పైకి వెళ్ళొచ్చా? వెళ్ళనివ్వరా పైకి? వెళ్ళనివ్వరంట. ఇంకా వేస్ట్ వెళ్ళి. అసలు ఇదేదో వేరే ఊర్లోకి వచ్చినట్టున్నాం. అన్న పైకి వెళ్ళడానికి ఉండదా? థ్యాంక్స్ అన్న. ఓరే బాప్రే, ఇంత దూరం వచ్చి నేను పైకి వెళ్ళడానికి ఉంటుంది అనుకున్నా. ఇది చూసారా ఎట్లుందో? మరి ఆ గేట్లు ఓపెన్ చేసినప్పుడు ఆ వాటర్ ఇటు వస్తాయో మరేమో, కానీ లేకపోతే సపరేట్ అనుకుంటా. ఆ డ్యామ్ సైడ్ అటు కాకుండా వాటర్ ఇటు సైడ్ ఇటో వెళ్తున్నాయి. అంత పెద్దగా ఉందో. డ్యామ్ దగ్గరికి పైకి అయితే పంపించారంట. ఒక 2-3 అడిగాను. ఇంకా మళ్ళీ రిటర్న్ వచ్చేస్తున్నాను. ఈ డౌన్ వ్యూ చూడండి. లెక్క పెట్టాను ఇప్పుడే, 26 గేట్స్ ఉన్నాయి. నాకు ఇప్పుడే తెలిసిందనమాట. అంతా ఫారెస్టే. నేను ఫారెస్ట్ ఉంటుంది అనుకోలేదు. నాకైతే ఇట్లా ఈ ఘాట్ రోడ్లో, ఇంకా ఈ ఫారెస్ట్లో, ఈ ఘాట్ రోడ్లో రైడ్ చేస్తుంటే నాకైతే సేమ్ శ్రీశైలంలో రైడ్ చేస్తున్నట్టే ఉంది ఫీలింగ్ అయితే. అక్కడ కూడా ఇంతే, కాకపోతే అక్కడ రోడ్లు ఇంకా బాగుంటాయి, ఇంకొంచెం పెద్దగా ఉంటాయి. మొత్తం ఫారెస్ట్ ఇది కూడా. కాకపోతే మరీ అంత థిక్గా అయితే లేదు. నల్లమల్ల ఫారెస్ట్ చాలా బాగుంటుంది, చాలా భయంకరంగా కూడా ఉంటుంది. కాకపోతే కొంచెం ఫీలింగ్ అట్లా అనిపిస్తుంది అనమాట అంతే. ఇవి మరీ ఇరుకిరుగ్గా ఉన్నాయి రోడ్లు. ఇప్పుడు ఈ కొండపైకి వెళ్ళి చెక్ పోస్ట్ ఉంది, ఆంధ్రాలో తెలంగాణలో. మరి ఆ చెక్ పోస్ట్ దాటితే ఇంకా హైదరాబాద్ రిటర్న్ వెళ్ళిపోవడమే. ఇప్పుడు ఆ బ్రిడ్జ్ పైన నేను ట్రావెల్ చేయాలి. ఇప్పుడు ఆ బ్రిడ్జ్ పైన, ఇందాక వీడియోలో చూపించా కదా బ్రిడ్జ్, ఆ బ్రిడ్జ్ పైన ట్రావెల్ చేయాలన్నమాట. ఇప్పుడు కింద వాటర్ ఉన్నాయి, నాకు అదే భయం వేస్తుంది. చాలా పెద్దగా ఉంది ఇదైతే. చెక్ పోస్ట్ దగ్గరికి అయితే వచ్చాము. మరి ఆపుతారా? ఏం లేదనుకుంటా. ఆంధ్ర చెక్ పోస్ట్, ఆంధ్ర తెలంగాణ. బ్రిడ్జ్ దగ్గరికి అయితే వచ్చేసాం. ఆంధ్రప్రదేశ్ కూడా అయిపోయింది. ఇప్పటి నుంచి తెలంగాణ. టోల్ రోడ్ ప్రారంభమా? నల్గొండ 62 అంట. వామ్మో, ఒరే నాయనా.
ఈ బ్రిడ్జ్ అయితే చాలా పెద్దగా ఉంది, కింద వాటర్ ఉన్నాయి, నాకు అదే భయం వేస్తుంది. మొత్తం జ్యూస్లు అమ్ముతున్నారు దీనిపైన. నాకు తెలిసి మనం తెలంగాణలో కూడా అడుగు పెట్టేసినట్టున్నాం. వెల్కమ్ టు తెలంగాణ. డ్యాము గేట్స్ ఓపెన్ చేసినా బాగుండేది, డ్యామ్ పైకి పంపించినా బాగుండేది. వచ్చినందుకు ఒక సాటిస్ఫాక్షన్ అన్న ఉండేది మంచిగా. మీరు ఇప్పటివరకు చూసిన మొత్తం తెలంగాణ సైడ్ అనమాట, డ్యామ్ పైన. కాకపోతే పోలీసులు కొంచెం దూరం అలో చేశారు. బైక్ అలో లేదు, కెమెరా కూడా అలో లేదు, గోప్రో కూడా అలో చేయలేదు. ఉట్టి ఫోన్లో తీసుకుంటే తీసుకోమన్నారు. అడిగితే లోపలికి పంపించారనమాట. ఇప్పుడు నా వెనకాల ఉన్నది మొత్తం అదే నాగార్జున సాగర్ డ్యామ్ బ్యాక్ వాటర్ అన్నమాట. బ్యాక్ కెమెరా తెలియపెడతాను. ఇందాక మనం అక్కడికి వెళ్ళాం. డ్యామ్ బ్యాక్ సైడ్ నుంచి అయితే వెళ్తున్నాను అనమాట. ఇదే బైక్ అయితే అలో లేదు. గోప్రో కూడా అలా చేయలేదు, అక్కడ పెట్టి వెళ్ళమన్నారు. జస్ట్ అలా వెళ్ళి ఒక వీడియో తీసుకొని వచ్చా అనమాట. పోనీలేండి ఏదో ఒకటి. అటు సైడ్ అట్లాగా అసలు ఎక్కడానికి లేదు, ఏం లేదు. కనీసం ఇటైనా చూడటానికి ఉంది, కానీ వాటర్ చాలా తక్కువ ఉన్నట్టు అనిపించింది నాకు. ఇది మొత్తం అదే, ఇటు సైడ్ అంతా అదే. కెమెరాలో కనిపించకపోవచ్చు. ఎవరే నాయన ఎంత పెద్దగా ఉందో. మొత్తం ఫెన్సింగ్ వేశారు ఇక్కడ, ఎవరు దిగకుండా. ఈ చెట్లు లేకపోతే బాగుండేది, ఇంకా కనపడేది మంచిగా. ఆగుతాను, ఆగండి. అక్కడ డ్యామ్ ఉంది. ఇంకా నాన్ స్టాప్గా హైదరాబాద్ వరకు కుమ్మేయడమే. లేదు, మధ్యలో లంచ్ బ్రేక్ కాగాలి. ఇప్పటికే టైం చేశారు, 2 అయింది. లంచ్ బ్రేక్ ఒకటి తీసుకోవాలి, ఇంకా వెళ్ళిపోవడమే హైదరాబాద్కి. ఇప్పుడు ఇక్కడి నుంచి నాకు కేపీహెచ్బి హైదరాబాద్కి 170 కిలోమీటర్స్ ఏముంది. అంటే యాక్చువల్గా 180 డ్యామ్ కాడి నుంచి. నేను ఒక 10 కిలోమీటర్స్ అట్లా వచ్చాను. ఇప్పుడు 170 కిలోమీటర్స్ వెళ్ళాలి. తెలిసి ఇలానే ఉంటుంది అనుకోండి రోడ్డు మొత్తం. మార్నింగ్ నుంచి 200 కిలోమీటర్స్ నేను ఇలాంటి రోడ్లోనే ట్రావెల్ చేశాను. కాబట్టి ఇది బాగుంది. ఇంకా ఆంధ్ర సైడ్ అయితే అసలుకి రోడ్డు బాగాలేదు. నేనైతే ఆన్ ది వేలో ఒక డాబాలో అయితే ఆగాను. ఇంకా హైదరాబాద్కి అంటే కేపీహెచ్బికి మన ఇంటి దగ్గరికి అయితే 125 కిలోమీటర్స్ ఉంది. ఆర్డర్ అయితే ఇచ్చాను, రెడీ చేస్తున్నాడు అనమాట. తినేసి నాన్ స్టాప్గా వెళ్ళిపోవాలి. ఎండ అయితే దారుణంగా కొడుతుంది అసలు. నేనైతే హైదరాబాద్ వచ్చేసాను అనమాట. వనస్థలీపురంలో ఉన్న. వర్షం పడుతుంది, అందుకే ఏం రికార్డ్ చేయలేదు. గోప్రో తీసి లోపల పెట్టేసా. ఇప్పుడు కొంచెం తగ్గింది, ముందు పడుతుందేమో.
ఇంకా అందుకే ఈ వ్లాగ్ అయితే ఇక్కడితో క్లోజ్ చేసేస్తున్నాను. వీడియో ఎలా నచ్చిందో తప్పకుండా కింద అయితే కామెంట్ చేయండి. ఐ హోప్ ఈ వీడియో మీ అందరికి నచ్చింది అనుకుంటున్నాను. ప్రతి ఒక్కరు తప్పకుండా మన ఛానల్ని అయితే సబ్స్క్రైబ్ చేసేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ ద వాచింగ్. సీ యూ ఇన్ ద నెక్స్ట్ రైడ్.